మీరెందుకు విడిపోయారన్నా? తనని వెతుక్కుంటూ వెళ్ళలేదా? అదే లవ్ చేసేటప్పుడు మొదట్లో కెమిస్ట్రీ బాగుంటే చాలు, కానీ ఆ తర్వాత మ్యాథ్స్ కావాలి. మ్యాథ్స్ ఎంతో ముఖ్యం. అబ్బసొమ్ముతో లవ్ చేసే అదృష్టం నాకు లేదు సిస్టర్. ఇంట్లో అలిగి సినిమాల జీవితాన్ని మెడ్రాస్కి వచ్చేసాను. అలాగే ఏళ్లు గడిచిపోయాయి. తను మాత్రం నన్ను ఎన్నేళ్లు చూసుకుంటుంది చెప్పు. నాతో గొడవ పడి వదిలేసి వెళ్ళిపోయింది. నేను చేతిలో ఉన్న డబ్బంతా ఖర్చు పెట్టి ఎక్కడుందో ఏంటో అని అంతా వెతికా. తర్వాత 3 రోజులకి ఆకలి ఎక్కువయ్యేసరికి ఎతకడం మానేశా. ఈ మధ్య ఆడల్లో చెప్పులు కనిపించినా కోపమే వస్తుంది. నేను బాత్రూంలోకి వెళ్ళాననుకో, మనసును కుదురుపరచుకోవడానికి బకెట్ నీళ్లలో తల దూర్చి బోర్మని ఏడుస్తాను.